ต้องมีธรรมะประจ๋ำใจ๋ มีสิ่งตี้ยึดเหนี่ยวจิตใจ๋ เป๋นบันไดสำหรับก๋านก้าวเดิน ในก๋านนำปาจีวิตของเฮาไปสู่อนาคตตี้สว่างไสวรุ่งโรจน์ นักปราชญ์บัณฑิตเมื่อมีใผทำคุณงามความดีแก่ตั๋วเอง ถึงแม้จะเป๋นเรื่องเล็กน้อย เขาก็จะคอยจดจ๋ำสิ่งดีๆ นั้นไว้ แล้วก็หาโอกาสในก๋านตี้จะตอบแตนคุณ โดยเฉพาะป้อแม่เป๋นบุคคลตี้มีคุณอันยิ่งใหญ่ต่อลูกเต้าตังหลาย เพราะเปิ้นได้หื้อถือกำเนิด เป๋นต้นแบบ ตึงก๋ายตึงใจ๋ เยียะหื้อลูกได้มีโอกาสสร้างความดี จ๋ำเป๋นอย่างยิ่งตี้เฮาตังหลายทุกคนตี้จะตอบแตนคุณต้าน ถึงจะได้จื้อว่าเป๋นลูกยอดกตัญญู เหมือนในสมัยพุทธกาล พราหมณ์ในเมืองสาวัตถีคนนึ่ง เลี้ยงลูกบ่าวสี่คน จ๋นใหญ่ แต่งงานมีครอบครัวกั๋นหมดแล้ว ก็แบ่งทรัพย์มรดกหื้อลูกคนละเต้าๆ กั๋น เปื้อหื้อลูกไปอยู่ต่างบ้านต่างเมืองก็ดี ไปแป๋งบ้านแป๋งจองอยู่แยกกั๋นไปต่างหาก เมื่อลูกๆ แยกย้ายครอบครัวออกไป ก็เหลือก้าป้อคนเดียว ลูกๆ ก็เลยปรึกษากั๋นว่า ป้อของเฮาก็เฒ่าแก่แล้ว หื้อต้านอยู่คนเดียวก็คงลำบาก ก็เลยใจ๊วิธีหื้อป้อเนี่ย หมุนเวียนอยู่ตวยกั๋น เปลี่ยนกั๋น ดูแลป้อ ไปอยู่กับคนนั้นเดือนสองเดือน ไปอยู่กับคนนั้นแหมเดือนสองเดือนเนี่ย นะ แล้วก็ฝ่ายลูกบ่าวนี่ก็จะได้ดูแลป้ออย่างเต๋มตี้ ถ้าวันไหนบ่อยู่บ้าน ผู้เป๋นลูกนี่ก็จะกำชับภรรยา หื้อจ้วยเซาะหาอาหารก๋านกิ๋น ดูแลความเป๋นอยู่ของป้อหื้อดี วันนึ่ง ลูกใป๊คนเก๊าเกิดความรำคาญ ตี้จะต้องมาดูแลป้อสามีตี้แก่ตี้เฒ่า แล้วก็ขี้หลงขี้ลืมเหีย บ่หันได้ประโยชน์อะหยังขึ้นมา ก็เลยอู้กับป้อของสามีว่า ป้อ ทรัพย์สมบัติตี้ป้อหื้อลูกเนี่ย บ่ใจ้ว่าจะหื้อลูกคนเก๊านักกว่าคนอื่นหรอก มาอยู่หยังเมินล้ำเหลือ ก็หื้อเต้ากั๋นหมด นะ หื้อเต้ากั๋นหมดบ่ใจ้กา เป๋นจาใดป้อถึงมาอยู่บ้านของลูกคนเก๊า ลูกบ่าวคนเนี้ย เมิน แล้วมาอยู่ก้าตี้เนี่ย ย่อมไปอยู่กับลูกบ่าวคนอื่นพ่อง นั่น ต้านผู้ฟัง ผู้เป๋นป้อพราหมณ์คนนี้ได้ฟังก็น้อยใจ๋ นะ แต่ก็อดทนน่ะ บ่บอกหื้อลูก ถ้าลูกบ่าวทำงานปิ๊กเข้าบ้านมา ภรรยาก็เสแสร้งแกล้งอู้ดี โอ้ ป้อใค่อยากกิ๋นหยังก็บอกหื้อเน่อ วันพูกน้องจะแป๋งหื้อ ก็อู้ส่องหน้าสามี บ่กองลับหลังนี่ด่าว่า โอ้ เสียๆ หายๆ นะ เตื้อก็แป๋งถ้วยตกใส่ แล้วก็ฟ้องสามีว่า โอ้ อ้าย ป้อนี่นะ แกล้งน้อง อุตส่าห์เอาข้าวใส่จานหื้อ เสียตกแตกไปบ่ฮู้กี่ใบทุกวัน น้องจะอดบ่ได้แล้วเน่อ ศรัทธาญาติโยม ทีนี้ก็ ฝ่ายลูกบ่าวก็ฟังไว้อย่างนั้นน่ะ นะ เมินไป เมินไป ผู้เป๋นป้อนี่ก็อดบ่ได้ อดบ่ไหว ก็เลยตัดสินใจ๋ ออกจากบ้านลูกบ่าวคนเก๊าไปอยู่กับลูกบ่าวคนตี้สอง เมื่อไปอยู่กับลูกบ่าวคนรองคนตี้สอง ใหม่ๆ ก็ต้อนฮับอย่างดี อยู่เมินไปเมินไป ลูกใป๊ก็หาเรื่องแถม อู้จ๋ากระทบกระเทือนจิตใจ๋ อู้จ๋าเหน็บแนม ก็เยียะหื้อบ่สบายใจ๋ เมื่ออดบ่ได้ก็ลาลูกบ่าวคนตี้สองไปอยู่กับลูกบ่าวคนตี้สาม ก็ไปเจอกำอู้อย่างนั้นแถม นะ ย้ายไปอยู่กับลูกคนหล้า ลูกคนสุดท้าย เป๋นลูกป้อจายหมดเลยเนาะ ใหม่ๆ ก็ได้ฮับก๋านต้อนฮับอย่างดี อยู่ไปบ่กี่วันกี่เดือน ก็ลูกใป๊นี่แถมอะ แก้ง กำนี้ก็บ่ฮู้จะไปเปิ้งลูกคนไหน เพราะลูกแต่ละคนก็มีครอบครัว ลูกใป๊แต่ละคน เหมือนกับจะเป๋นศัตรู๋อยู่ตลอด พราหมณ์นี่ก็อดเอา บ่อยากจะไปฟ้องลูกบ่าว ทำหื้อครอบครัวแตกแยก ก็เลยตัดสินใจ๋ออกบ้านไปบวชเป๋นชีปะขาว ก๋าลเวลาผ่านไป ผ่านไปก็ทำหื้อกึ๊ดนัก กิ๋นบ่ได้ นอนบ่หลับ มีร่างก๋ายผ่ายผอม บวกกับความชรา ความเป๋นอยู่นี่ก็ลำบาก พราหมณ์นี่ก็นั่งถอนหายใจ๋ นั่งพิจารณาเถิงอดีตตี้เกยร่ำรวย แม้จะมีลูกก็บ่ได้เปิ้ง ก็เลยกึ๊ดว่า ได้ยินว่า พระพุทธเจ้าสมณโคดมนี่ เปิ้นฉลาดในก๋านต้อนฮับ เปิ้นต้อนฮับคนทุกชนชั้น เปิ้นเป๋นตี้เปิ้งของมนุษย์และเตวดา เปิ้นมีเมตต๋าต่อคนทุกระดับ ตั๋วเฮาควรเข้าไปหาสมณโคดม คงจะได้ฮับก๋านต้อนฮับ เมื่อพราหมณ์กึ๊ดอย่างอั้นแล้วก็ตัดสินใจ๋ ก๋ำไม้เต๊าเตียวไป ไปเข้าเฝ้าพระพุทธเจ้า เปื้อหวังจะขอพระพุทธเจ้าเปิ้นเมตต๋า พราหมณ์เฒ่านี่ก็เล่าเรื่องราวตึงหมดหื้อพระพุทธเจ้าฟัง พระองค์ก็เลยแนะกุศโลบาย หื้อพราหมณ์นี่ท่องจ๋ำเป๋นคาถา ท่องไปแล้วก็ไปอู้ ท่องไปทำนองตี้ว่า เป๋นกำจ่มเนาะ เป๋นกำตัดพ้อ ก็บอกว่า ข้าพเจ้าจักเพลิดเพลิน ปรารถนาความเจริญแก่ลูก คนใดเหล่าใด ลูกเหล่านั้นถูกภรรยายุยงรุกรานข้าพเจ้าเหมือนสุนัข เหมือนสุกร เหมือนหมูเหมือนหมา ฉะนั้นลูกเหล่านั้นเป๋นอสัตบุรุษ แต่มาฮ้องข้าพเจ้าว่าป้อ ข้าพเจ้าผู้เป๋นบิดา ผู้เป๋นป้อต้องท่องเที่ยวขอทานในบ้านคนอื่น เหมือนม้าแก่ตี้ใจ๊งานบ่ได้แล้ว เขาก็เลยงดหื้ออาหาร ได้ยินว่าไม้เต๊าของข้าพเจ้ายังประเสริฐกว่าลูกตี้บ่ฮู้กุณ ลูกตี้บ่เจื้อฟังจะมีประโยชน์จะประเสริฐอะหยัง เพราะไม้เต๊ายังกั๋นงัวกั๋นหมาได้ เอาไว้ยืน เอาไว้ก๊ำ เอาไว้ย่าง ไว้เตียว เอาไว้เดินในเวลาตี้มืด เอาหยั่งลงน้ำเวลาลึก ผ เพราะอานุภาพแห่งไม้ต๊าว คนเฒ่าอย่างข้าพเจ้า จะพลาดจะล้ม กลับยืนขึ้นมาได้ เพราะอาศัยไม้ต๊าว ก็มาสอดคล้องกับกำบ่าเก่า บ่าว่า ไม้ต๊าวดีกว่าลูกเต้าลืมกุณ เนาะ ไม้ต๊าวยังดีกว่าลูกเต้าลืมกุณ พราหมณ์ก็จ๋ำกำพระพุทธเจ้าบอก แล้วก็กราบทูลลาพระองค์ไป เมื่อพราหมณ์สังเกตหันว่าหมู่บรรดาลูกบ่าวตึงสามสี่คนมาอยู่ตวยกั๋นตี้ก๋างเมือง เปิ้นมีก๋านประชุม ประชุมพราหมณ์เนาะ ประชุมหมู่บรรดาหัวหน้าครอบครัว เปิ้นประชุมกั๋น วันนั้นเปิ้นประชุมกั๋นพอดี พราหมณ์นี่ก็เตียวเข้าไปก็ก๋ำไม้ต๊าวไปตวย แล้วก็ยกมือขึ้น ขอโอกาส ขอโอกาสกล่าวกำตี้ตั๋วเก่าได้ท่องมา พราหมณ์ตั้งใจ๋ อู้ด้วยสำเนียงตี้บ่งบอกเถิงความน้อยอกน้อยใจ๋ ตี้บ่มีใผดูแล ในสมัยนั้นนี่มีประเพณีตี้ถือกั๋นอย่างเคร่งครัดว่าลูกคนใด ตี้ป้อแม่เลี้ยงดูใหญ่แล้ว บ่ได้ตอบแทน บ่ได้ดูแล ลูกคนนั้นก็จะต้องถูกประณามแล้วประหาร ถือว่าเป๋นลูกอกตัญญู ฉะนั้น เมื่อลูกบ่าวตึงสี่คนของพราหมณ์ได้ฟังกำตี้ป้ออู้ ก็ฮู้ทันทีว่าป้อนี่หมายถึงตั๋วเอง เกิดความกั๋วต๋าย มีความสลดสังเวช เข้าไปหมอบกราบแทบเท้าของป้อ พร้อมกับขอโต้ษตี้ป่อยปละละเลย บ่ได้อุปัฏฐากดูแล ด้วยหัวใจ๋ตี้เป๋นพรหม ใจ๋ของป้อก็บ่ปรารถนาจะหื้อลูกได้ถูกประหาร ขอร้องคนตังหลายว่าอย่าได้ทำร้ายลูกบ่าวตั๋วเองตึงสี่ คนตังหลายก็ข่มขู่ลูกบ่าวตึงสี่ว่าตั้งแต่บัดเดี๋ยวนี้ ถ้าหากพวกท่านบ่ดูแลป้อเป๋นอย่างดี หมู่เฮาจะลุมประหาร จะลุมฆ่าเหียเน่อ ลูกบ่าวกู้คนก็ฮับปากแล้วก็ปาป้อไปอาบน้ำกิ๋นข้าว อู้ดูแลอย่างดี แล้วก็กำชับสั่งภรรยาว่า หื้อดูแลป้ออย่างดี ก็บ่อั้นจะไล่ออกบ้านไปเลย ข้าจะเลือกป้อ บ่เลือกภรรยา พราหมณ์ก็ได้รับก๋านดูแลอย่างดี หลับนอนอย่างสุขสบาย ผ่านไป 4-5 วันผิวพรรณก็เปล่งปลั่งผ่องใส แล้วก็ผ่อตั๋วเองก็กึ๊ดว่า เออ เฮาได้สมบัติเหล่านี้เพราะพระพุทธเจ้า เฮาบ่ควรประมาทในชีวิต ควรตี้จะเฮ่งสั่งสมบุญหื้อดีขึ้นไป ทีนี้ก็รวบรวมผ้าเนื้อดีเครื่องไทยทานตังหลายไปถวายพุทธเจ้า แล้วก็ตั้งใจ๋ทำบุญหื้อตานฮักษาศีลภาวนาบ่ขาด ยึดในรัตนตรัยเป๋นสรณะ วันนึ่งลูกบ่าวคนใหญ่ใค่จัดงานมงคล ก็เลยถามป้อว่า ป้อ ลูกใค่จัดงานมงคล จัดเปื้อใผดี พราหมณ์ก็ตอบว่า ป้อบ่ฮู้จักคนอื่นเลยลูก นอกจากพระพุทธเจ้าพระองค์เดียว ลูกบ่าวก็เลยนิมนต์พระพุทธเจ้า 500 รูป มีพุทธเจ้าเป๋นประธาน พระสงฆ์ 500 มาฉันภัตตาหารตี้บ้าน หลังจากตี้ฉันเรียบร้อย ลูกบ่าวตึงสี่ของพราหมณ์ก็มากราบพระพุทธเจ้า พระองค์ก็ทรงตรัสว่า ท่านตังหลาย ได้ทำก๋านสิ่งตี้เป๋นมงคลด้วยก๋านบำรุงเลี้ยงดูป้อในยามแก่เฒ่า บัณฑิตตังหลายเปิ้นสรรเสริญ ผู้ฮู้ ได้อู้เถิงคุณป้อแม่ว่า ลูกตี้ป้อแม่เลี้ยงดูมาแล้วด้วยความยากลำบาก ถ้าบ่ได้บำรุงเลี้ยงดูป้อแม่ ลูกคนนั้นได้จื้อว่าประพฤติผิดในป้อแม่ของตน ฉะนั้นลูกควรจะบำรุงป้อแม่ด้วยหลักสังคหวัตถุสี่ ตานคือก๋านหื้อ ปิยวาจา อู้ม่วนจ๋าหวาน อัตถจริยา ประพฤติตนหื้อเป๋นประโยชน์ต่อต้าน และสุดท้าย สมานัตตตา ก็เสมอต้นเสมอปลายต่อต้านตึงสอง ป้อแม่ต้านก็มีใจ๋ประกอบด้วยเมตตา กรุณา มุทิตา อุเบกขา เลยได้จื้อว่าเป๋นพรหมของลูก ป้อแม่เป๋นอาจ๋ารย์ตี้หื้อวิทยาความฮู้แก่ลูกเป๋นคนแรก สอนกิ๋น สอนย่าง สอนเตียว สอนอู้ แยกผิดถูกดีบ่ดี ก่อนอาจ๋ารย์คนอื่น ก็เลยได้จื้อว่าเป๋นบุรพาจารย์ ป้อแม่เป๋นผู้ตี้หื้อทุกสิ่งทุกอย่างแก่ลูก โดยตี้บ่หวังผลตอบแทน เป๋นอาหุเนยโย ป้อแม่เป๋นบุคคลตี้ทุกคนควรจะน้อมสักการะต้าน เป๋นพระในบ้าน ฉะนั้นต้านใดยังบ่ได้ตอบแตนคุณของป้อของแม่ผู้บังเกิดเกล้า ก็หื้อเฮาปิ๊กมาผ่อว่าพระในบ้านก็คือป้อแม่ของเฮานั่นแหละ เฮาได้ดูแลต้านดีก่อ ลูกกตัญญูจะต้องหื้อความสำคัญเรื่องนี้ แล้วก็หื้อโอกาสเปิ้นได้สั่งสมบุญนักๆ อย่างญาติโยมเขาหลายต้านเนี่ย คนเฒ่าเปิ้นหุมฟังธรรมะ เอาวิทยุหื้อเปิ้น ผ่อเปิ้น ใจ้ว่าป่อยหื้อเปิ้นเหงาหงอย หื้อเปิ้นได้สั่งสมบุญของเปิ้น ก็จะมีเสบียงติดตั๋วในภายภาคหน้า เพราะบั้นปลายชีวิตของเปิ้นแล้ว สิ่งสำคัญตี้สุดนั้นคือบุญกุศล มีพระรัตนตรัยเป๋นตี้เปิ้งนะ หลายต้านตี้เป๋นคนหนุ่มคนสาววัยทำงานก็อาจจะบ่เข้าใจ๋ คนเฒ่าเปิ้นลุกมาเวลาเนี้ย มันความสุขของเปิ้นลอนะ ความสุขของเปิ้น เฮาก็ควรจะสนองตอบความต้องก๋านของป้อของแม่ วิทยุอุ๊ยลุกา วิทยุแม่ลุกา เดี๋ยวเป๋นหยัง เดี๋ยวผมจะซื้อหื้อใหม่ น้องจะซื้อหื้อใหม่ เนี่ย ญาติโยมต้านตังหลาย เฮาเป๋นคนทำงาน มันก็ไวเมาอี้ มันก็ไวหลับไวนอน จะกิ๋นจะหลับจะนอน บางคนหนุ่มสาว เวลานี้ยังบ่เข้าบ้านเตื้อก็มี เปิ้นปอได้บุญกั๋นหมดละ ตั๋วเก่าจะไปเอาบาป กิ๋นๆ เล่นๆ ไปเต้นไปรำ ไปคลับไปบาร์ ไปคาราโอเกะ ตื่นเจ๊ามานี่เปิ้นปอเอาบุญกั๋นหมดแล้ว ตั๋วเก่ายังบ่ปิ๊กจากแหล่งอบายมุขเตื้อ แล้วก็ป้อแม่บอกกล่าวหยังก็บ่ฟัง เหลือกำเหีย อย่างอี้ก็ใจ๊บ่ได้นะ แถมเมินก่อน เขาจะฮู้ บ่าเดี่ยวนี้เขาหนุ่มอยู่ รอเขาเฒ่าแก่มาแถมหน้อยก่อน จะมานึกเถิงกำสอนของป้อของแม่ ตี้เปิ้นบอกนั่นคือเปิ้นห่วง บ่ใจ้เปิ้นจะจ่ม แต่คนหนุ่มนี่เขาว่า คนเฒ่าขี้จ่ม บ่ม่วน รำคาญอย่างนั้นอย่างนี้ มันบ่ใจ้อย่างอั้นนะ ศรัทธาญาติโยม เปิ้นห่วงใย เปิ้นปรารถนาดีเนาะ ตี 4 แล้วนี่ ศรัทธาญาติโยม ผ่านไป 1 ชั่วโมง โอ้ ไวเหมือนกั๋นแต๊ เฮ้อ ยังบ่ตันหยังเลย ชั่วโมงผ่านไปแวบเดียว เวลามันม่วนนี่มันโวยแต๊ ญาติโยมต้านตังหลาย อย่างเฮารออะหยังเนี่ย บางทีมันใจ๋จดใจ๋จ่อเนี่ย 5 นาทีเนี่ย มาเมินแต๊เมินว่า แล้วเวลาเฮาจะไปอะหยังตี้ไหน มันหยังมาฟั่งมาหีบกู้ลี้กู้จอ ทุลักทุเล บึดอันนึ่ง บึดอันนึ่ง อย่างตี้อู้หื้อฟัง แต่ว่า เฮาไปรอรถนี่นะ 10 นาทีหยังมาเมิน รถหยังมานานมา แต่เวลาเฮาออกเดินทางอะหยัง เปิ้นมีก๋ำหนด สมมุติว่า 9 โมงอี้เนาะ 8 โมงเกิ่งเฮายังอยู่ก๋างถนนอยู่อะ ยังมีไฟแดงแหมสามสี่ไฟแดง มันหยังมาโวย กะเดี่ยวก็ 8 โมง 40 กะเดี่ยวก็ 8 โมง 45 กะเดี่ยวก็ 8 โมง 50 เออ นั่น เวลาบ่ตันไปอะ ไปตี้ไหนเผื่อไว้ชั่วโมง ชั่วโมง กรุงเทพฯ ซ้ำฮ้าย สมมุติละอ่อนกรุงเทพฯ นะ เฮียนหนังสือ 8 โมง บ่าเดี่ยวนี้นะ อยู่ในรถกั๋นละเนี่ย ป้า ใผใค่ไปอยู่พ่อง หึ ละอ่อนนะ ละอ่อนน้อยนะ เตี้ยป้อแม่ขนลุกตั้งเมื่อตี๋ 3 ตี๋ 4 ลุกมาเป๋นขี้หูขี้ต๋า เออ ความสุขหายไป ละอ่อนสู้อยู่บ้านเฮาบ่ได้ ดูต่างหลับ โฮงเฮียนเข้า 8 โมง ตื่น 6 โมงเนี่ย ละอ่อนหลับอิ่มหลับเต๋ม อันนี้ตี๋ 3 ตี๋ 4 ขนลุกลุก กิ๋นข้าวตี๋ 5 ไปมีตี้ไหน กิ๋นข้าวในรถ หลับในรถ ละอ่อน ไปเถิงโฮงเฮียน เออ เฮียนหนังสือก็สมองมันมึน เออ เลิกโฮงเฮียน 4 โมง มาเถิงบ้านทุ่มป๋าย 2 ทุ่มปู๊นน่ะ มาเถิงบ้านก็กว่าจะอาบน้ำหลับ หลับแล้วก็ได้ตื่นหั้นเมาะ เออ วิถีเขาเป๋นอย่างอั้น แต่เขาก็ชอบกั๋นอยู่นะ ไปอยู่อย่างอั้นน่ะ โอ้ อย่างเฮานี่บ่ปรารถนาไปอยู่เนาะ ญาติโยม หลับในรถ แต่งตั๋วในรถ พ่องนี่ในรถเนี่ย เสื้อผ้านี่เต๋มหั้นน่ะ ห้อยเป๋นพะรุงพะรัง แต่งตั๋วนี่มันต้องแต่งลูกบ้านไปเลย จอดไฟแดงยังเขียนคิ้วอยู่ มันความสุขหายไปเนาะโยมเนาะ เออ ก่ำลังไฟแดงเขียนคิ้วได้เกิ่ง ไฟเขียวออกมา คิ้วมีเกิ่งเดียว รอติดแหมไฟแดงนึ่ง ก็เขียนแถมเกิ่ง เออ วิถีมันต่างกั๋น หมู่เฮาอยู่บ้านนอกบ้านนา อยู่ชนบทนี่มันสบาย นอนฟังเตสน์ฟังธรรม ถ้าเขาอยู่แหมวิถีนึ่ง ก็จะมาฟังอย่างเฮานี่ได้วะ ได้อ๋อ ยากอ๋อ ศรัทธาญาติโยม เนาะ เอา พักแหมช่วงนึ่งเนาะ ญาติโยม พักหลายช่วงหน้อย กะกำเดียวก็ลากยาวไปเลย ปู๊นน่ะ 4 โมง 40 ปู๊นน่ะ ก้อยโทรมาหากั๋นเนาะ ฟั่งไหลหนีไปไหนเต๊อะเนาะ กำเดียว กำเดียว ก้อยมาปะ